హలో గైస్, ఎలా ఉన్నారు? అందరూ బాగున్నారు అనుకుంటున్నా. సో మన మైక్ వచ్చేసింది. సో టైటిల్ చూసారు కదా, కొత్త రోడ్ మైక్ కొన్నాను అనమాట. బట్ రోడ్ మైక్తో పాటు ఇంకో 2 పార్సల్స్ ఉన్నాయి. ఇవి ఏమనుకుంటున్నారు, ఎక్స్ప్లెయిన్ చేస్తాను. దానికన్నా ముందు చెప్పాలి బేసిక్లీ నేను మైక్ ఎందుకు కొన్నాను అనేది. దట్ టు స్పెషలీ వైర్లెస్ మైక్. రీసెంట్గా నేను ఒక పెట్ స్టోర్కి వెళ్ళిన, కబీ లైఫ్ స్టైల్ ఛానల్లో ఉంటుంది చూడండి, మన పంజాగుట్ట సర్కిల్ దగ్గర. అక్కడ ఆ స్టోర్లో ఏంటంటే అది రోడ్ మీద ఉంటుంది, బ్యాక్గ్రౌండ్ ఫుల్ నాయిస్ అనమాట. వెహికల్స్ ఏదైనా సౌండ్ ఉంది, పెట్స్ సౌండ్ ఉంది బ్యాక్గ్రౌండ్లో. సో దానివల్ల ఏంటంటే కింద కామెంట్స్ చాలా నెగిటివ్ రావడం జరిగింది. బికాస్ ఆఫ్ సౌండ్ అసలు వెళ్ళలేకపోతున్నాను, ఏం మాట్లాడుతూ అనేది చాలామంది కామెంట్ చేశారు. సో దాట్స్ వై ఒక మంచి మైక్ తీసుకోవాలనుకున్నాను. అందుకే రోడ్ వైర్లెస్ గో 2 కొన్నాను. అంటే గో 1 ఉండేది ఇంతకుముందు. సో కొత్త వర్జన్ గో 2 వచ్చింది కాబట్టి గో 2నే తీసుకున్నాను. ఇంకోటి ఏంటంటే గైస్, దీంట్లో 2 రిసీవర్స్ ఉంటాయి, అంటే 2 మైక్స్ ఉంటాయి అనమాట. ఎవరైనా నేను గెస్ట్తో కూడా మాట్లాడేటప్పుడు ఆయనకి ఇవ్వచ్చు, అండ్ నేను కూడా ఒకటి అటాచ్ చేసుకోవచ్చు. సో కాస్ట్ అయితే ఎక్కువనే పడింది. కావాలి డిస్క్రిప్షన్లో లింక్ ఉంటుంది చూడండి, యూ కెన్ క్లిక్ అండ్ చెక్ హౌ మచ్ ఇస్ ద కాస్ట్. సో అది కాకుండా ఇంకా 2 పార్సల్స్ కూడా ఉన్నాయి. అవి ఈ 2 పార్సల్స్ ఎందుకు కొన్నానంటే ఓన్లీ ఐఫోన్ కోసమే కొన్నాను. ఎందుకంటే ఐఫోన్లో ఏంటంటే మనం దీంట్లో ఏదైతే కేబుల్ వస్తుందో నార్మల్ కేబుల్, అది వర్క్ కాదు. సో ఐఫోన్ కోసం మనం సపరేట్గా SC7 అని ఒక మైక్ కేబుల్ ఉంటుంది. సో ఆ కేబుల్తోనే మనం ఐఫోన్ నుంచి వీడియో రికార్డ్ చేయొచ్చు. ఆ కేబుల్ అటాచ్ చేస్తుంది. TRS టు TRSS కన్వర్టర్ అంటారు దాన్ని. ఇంకోటి ఇది వచ్చేసి లైట్నింగ్ కేబుల్. సో క్విక్గా ఇప్పుడు అన్నీ అన్ప్యాక్ చేద్దాం. రా బయటికి. అమెజాన్ ఇది ఓపెన్ చేసే ముందు అన్ని కవర్స్ ఫస్ట్ తీసేద్దాం. నెక్స్ట్ చేయి. ఈ కేబుల్ కోసమే 1000 రూపీస్ స్పెండ్ చేయాల్సి వచ్చింది. SC7 కేబుల్, రోడ్ ఒరిజినల్ కేబుల్ ఇది. నైస్. అండ్ ఫైనలీ మెయిన్ ఐటమ్. వైర్లెస్ గో 2 డ్యూయల్ ఛానల్ వైర్లెస్ మైక్రోఫోన్ సిస్టమ్. బాక్స్ అయితే ఇలా ఉంది చూడండి. సో యాజ్ అ సెడ్, ఒకటి ఇంటర్ఫేస్ అండ్ 2 రిసీవర్స్ ఉన్నాయి మనకి. మేడ్ ఫర్ ఐఫోన్. సో స్పెసిఫిక్లీ అంటే మేడ్ ఫర్ ఐఫోన్ అంటే ఇట్ కెన్ బీ యూస్డ్ ఫర్ DSLRs ఏదైనా, కానీ ఆండ్రాయిడ్ ఫోన్స్ కూడా యూజ్ చేయొచ్చు. బట్ ఏంటంటే మెయిన్లీ ఐ టుక్ ఇట్ ఫర్ ఐఫోన్ అనమాట. ఇంకా ప్రైస్ చూసుకోవచ్చు మీరు. 1 రిసీవర్ అండ్ 2 ట్రాన్స్మిటర్స్. సారీ, 1 రిసీవర్, అది రిసీవర్ అంటారంట. ఫర్ చాలా ఇంపార్టెంట్ ఇది నాయిస్ క్యాన్సిలేషన్ కోసం. USB కేబుల్స్ ప్రతి ఒక్క రిసీవర్ని ఛార్జ్ చేయడానికి అండ్ ట్రాన్స్మిటర్ని ఛార్జ్ చేయడానికి. ఈ ఒక కేబుల్ ఉంది కదా SC5, ఈ కేబుల్ ఓన్లీ మనకి DSLRస్కి వర్క్ అవుతుంది, ఫోన్స్కి వర్క్ కాదు. సో దానికోసమే మనం అది TRSS ఈ ప్యాచ్ కేబుల్ తీసుకున్నాం. అండ్ 1 క్యారీ పౌచ్. చలో ఓపెన్ చేసుకుందాం ఇప్పుడు. ఓకే, బయటకి రా. జాగ్రత్తగా. సిరి పక్కన పెడతాం ఫస్ట్. స్మెల్ కూడా బాగుంది. పౌచ్. cables, normal SC5 cable and 3 USBs. One of the costliest cable I bought. ఇంత చిన్న దానికి ఇంత పెద్ద బాక్సింగ్. క్రేజీ. లైట్నింగ్ అడాప్టర్ ఇది.
యాపిల్ ఒరిజినలే. ఇవన్నీ ప్రొడక్ట్ లింక్స్ డిస్క్రిప్షన్లో కూడా ఉంటాయి, కావాలంటే యూ కెన్ పర్చేస్. అంటాడా ఈ చిన్న కేబుల్ ఎంత తెలుసా? 800 రూపీస్. యా, ఇదంతా పక్కన పెట్టేద్దాం. ఇప్పుడు మెయిన్ ఐటమ్ దగ్గర వెళ్ళిపోదాం. యా, ఓ ఎంత బ్యూటిఫుల్గా ఉందో అసలు ఇది. రెడ్ క్యాట్స్. ఈ డెడ్ ఇసేద్దాం. సో ఈ డస్ట్ అంతా దీని మీద ఉండే, ఇప్పుడు కొత్తగా కనిపిస్తుంది చూడండి. సో ఫస్ట్ రిసీవర్ ఇలా ఉంది. మైక్ అండ్ బ్యాటరీ ఇండికేటర్, కనెక్టెడ్ ఇండికేటర్ అంటే కనెక్టర్ ఉందా లేదంటే డివైస్ అంటే ఇది. బ్యాటరీ ఇండికేటర్ ఇది, ఛార్జింగ్ పోర్ట్ ఇది, పవర్ బటన్, క్లిప్. ఇది కూడా అలానే ఉంటుంది కాబట్టి అది పక్కన పెట్టేసి, అండ్ ఇది వచ్చేసి ఇంటర్ఫేస్ కెమెరా మీద మౌంట్ చేయడానికి. సో ఫస్ట్ మనకి ఇక్కడ డెసిబుల్ కంట్రోల్ ఉంది, అంటే ఎక్కువ నాయిస్ కంట్రోల్ చేయాలనుకుంటే ప్లస్ అండ్ మైనస్ దీనికి చేయాలన్నమాట. మనం ఈ బటన్ ప్రెస్ చేస్తే మైనస్ అండ్ ప్లస్ చేసుకోవచ్చు. అండ్ ఇది కనెక్టర్, ఇది కూడా ఎక్స్ప్లోర్ చేద్దాం. అగైన్ దిస్ ఇస్ పవర్ బటన్, మేడ్ ఇన్ ఆస్ట్రేలియా రోడ్. యా, కనెక్ట్ చేసేసా. నెక్స్ట్ వచ్చేసి ఈ ప్యాచ్ కేబుల్ని కనెక్ట్ చేయాలి. అండ్ గుర్తుపెట్టుకోండి, ఈ గ్రే కలర్ ఉంది కదా కైండ్ ఆఫ్, సో ఇది వచ్చేసి ఇక్కడ వెళ్ళాలి. క్రీమ్ కలర్ షుడ్ బి కనెక్టెడ్ టు దిస్. అండ్ ఈ కేబుల్, దిస్ కేబుల్ షుడ్ గో టు ది ఇంటర్ఫేస్. ఈ ఇంటర్ఫేస్ ఉంది కదా, ఇంటర్ఫేస్లో ఈ హోల్ లోపలికి వెళ్ళాలి. కనెక్ట్ చేసేసా, యూ కెన్ సీ. ఇప్పుడు టర్న్ ఆన్ చేసుకున్నా ఫస్ట్. సో ఇక్కడ మన రిసీవర్, మైక్. సో ఇంకోటి కూడా మన దగ్గర ఉంది, బట్ దీని తర్వాత యూజ్ చేద్దాం. ఫస్ట్ అయితే ఈ రెండో టర్న్ ఆన్ చేసుకుందాం అండ్ కనెక్ట్ చేద్దాం. ఇది టర్న్ ఆన్ కాలేదు. యా, ఇప్పుడు అయింది, ఆన్ అయింది. అండ్ ఆటోమేటిక్లీ కనెక్ట్ అయిపోయింది. చూడండి అక్కడ ఈ బార్ ఏదైతే చూస్తున్నారు మీరు, దట్ మీన్స్ దిస్ ఈస్ ద సెకండ్ రిసీవర్ అనమాట. అది కనెక్ట్ అయింది. ఫస్ట్ వన్ ఆన్ కాలేదు, అందుకే ఇది కనెక్ట్ కాలేదు. బట్ ఇంకోటి కింద వచ్చేసి మీరు స్టేటస్ చూసుకోవచ్చు, సెకండ్ బ్యాటరీ స్టేటస్ ఎంత ఉందో. ఓకే, అండ్ ఇంటర్ఫేస్ ఏదైతే ఇంటర్ఫేస్ ఉందో దానికి ఫుల్ బ్యాటరీ ఉంది చూడండి ఇక్కడ. అండ్ మన రిసీవర్కి అయితే ఇంత తక్కువనే ఉంది. అండ్ ఫస్ట్ వన్ ఆన్ చేయలేదు కాబట్టి ఇక్కడ చూపెట్టట్లేదు. ఇప్పుడు ఫస్ట్ది కూడా ఆన్ చేస్తాను చూడండి, అది కూడా వచ్చేస్తుంది మనకి. ఇప్పుడు అది కూడా కనెక్ట్ అవుతుంది చూడండి. ఎస్, కనెక్ట్ అయిపోయింది. సో ఫస్ట్ రిసీవర్ అండ్ సెకండ్ రిసీవర్, రిసీవర్ అంటే మైక్ అంటున్నాను. సో ఈ రెండు కూడా ఆన్ అయిపోయినాయి. సరే, ఇప్పుడు ఏంటంటే మనం రికార్డింగ్ చేయడానికి ట్రై చేద్దాం, చూద్దాం క్వాలిటీ ఎలా వస్తుంది ఇప్పుడు. సో గైస్, క్వాలిటీ చెక్ చేసే ముందు ఇది చూడండి, ఈ డెడ్ క్యాట్ని మనం లాక్ అయిపోయింది చూసుకోవచ్చు. సో ఈ డెడ్ క్యాట్ ఏంటంటే మనం బయట ఉన్నప్పుడు, స్పెషలీ అవుట్డోర్స్లో ఉన్నప్పుడు చాలా మనకి వర్క్ అవుతుంది అనమాట. విండ్ నాయిస్ని రెడ్యూస్ చేస్తుంది. ఇప్పుడైతే ఆన్ లేదు, ఇది గోప్రో ఇంటర్నల్ మైకే. సో ఇది పెట్టుకొని ఇప్పుడు సౌండ్ టెస్ట్ చేద్దాం ఫస్ట్. సో గైస్ చూసుకోవచ్చు, ఇక్కడ మైక్ అటాచ్ చేసుకున్నాను. ఇంకోటి, ఇది కొంచెం దూరమే పెట్టాలి బికాస్ చాలా సెన్సిటివ్ అనమాట ఇది. అండ్ ఈ డెడ్ క్యాట్ ఏంటంటే ఓన్లీ మీరు బయట ఉన్నప్పుడు పెట్టుకోవాలి, ఇంట్లో ఉంటే అవసరం లేదు. సరే, ఇప్పుడు కొంచెం దూరం వెళ్ళి మాట్లాడతాను. ఇప్పుడు ఎలా ఉంది సౌండ్? ఇంకోటి, దీనికి ఐ హర్డ్ లైక్ లాట్ ఆఫ్ రేంజ్ ఉంటుంది, ఆల్మోస్ట్ 200 మీటర్స్ దాకా ఒక రేంజ్ ఉంటుందని నేనైతే విన్నాను. బట్ రియల్ టైం టెస్టింగ్లో అయితే 150 మీటర్స్ దాకా వచ్చిందని నేను విన్నాను అనమాట. చాలామంది యూట్యూబర్స్ అయితే వీడియో చేశారు. సో నాకైతే ఇలా ఉంది. ఇప్పుడు నేను కొంచెం బయట వెళ్తాను.
ఈరోజు వెదర్ సూపర్గా ఉంది, చాలా బాగుంది ఈరోజు వెదర్. ఎవ్రీడే ఇలానే ఉండాలి. సో గైస్ ఇప్పుడు నా బాల్కనీలో వచ్చేసాను. ఇక్కడ అబ్జర్వ్ చేయండి సౌండ్స్ ఎలా ఉన్నాయి బ్యాక్గ్రౌండ్లో. యా చాలా లోపలికి వెళ్ళిపోదాం. సో అది గైస్, దట్స్ హౌ ఇట్ ఈస్. సో మీకు అర్థమై ఉంటుంది సౌండ్ ఎలా ఉంటుంది, క్వాలిటీ ఎలా ఉందో. సో ఒకసారి ఈ డెడ్ క్యాట్ తీసేద్దాం. డెడ్ క్యాట్ తీసి కూడా ఒకసారి చెక్ చేద్దాం. సో డెడ్ క్యాట్ తీసేసాను. ఇప్పుడు ఎలా ఉంది మీరే చెప్పాలి. దీని బ్యాటరీ బ్యాకప్ వచ్చేసి 7 hours ఉంటుంది పర్ రిసీవర్కి. సో 7 hours దాకా మనం కంటిన్యూస్గా రికార్డ్ చేసుకోవచ్చు. సో చాలా టైం అది. ఇప్పుడు బ్లాగ్స్కి అయితే మనం మహా అయితే ఒక 1 hour దాకా, దానికన్నా ఎక్కువ ఫుటేజ్ అయితే షూట్ చేయము. ఎప్పుడైనా ఒకసారి 1.5 hour దాకా వెళ్తుంది. గైస్ దాట్స్ ఇట్. సౌండ్ అయితే ఇలా ఉంది. సో ఇవంతా సెటప్ తీసేసి కూడా ఒకసారి మీతో డైరెక్ట్ మాట్లాడతాను, అప్పుడు మీరు సౌండ్ డిఫరెన్స్ అబ్జర్వ్ చేద్దు కానీ. సో గైస్ ఇప్పుడైతే మైక్ తీసేస్తాను. ఇది డైరెక్ట్ ఐఫోన్ ఇంటర్నల్ ఆడియో. ఆ డిఫరెన్స్ అయితే ఉంటుంది డెఫినెట్లీ ఇంటర్నల్ అండ్ ఎక్స్టర్నల్కి. సో అదైతే మీరు అబ్జర్వ్ చేస్తున్నారు నేను మాట్లాడేటప్పుడు. అది గైస్ సో హ్యాపీ దట్ ఫైనల్లీ నేను చాలా రోజు అనుకుంటుండే దట్ ఒక వైర్లెస్ మైక్ పర్చేస్ చేయాలని. సో ఈరోజు ఫైనలీ ఈ రోడ్ మైక్ అనేది నేను పర్చేస్ చేయడం జరిగింది. లాంగ్ డ్యూ ఇది మన ఛానల్కి అయితే. చాలా ఇంపార్టెంట్, ఎందుకంటే చాలామంది అంటారు మనకి యూట్యూబ్లో మోర్ దెన్ వీడియో ఆడియో ఈజ్ చాలా ఇంపార్టెంట్. వీడియో కొంచెం తక్కువ ఉన్న ప్రాబ్లం లేదు, కానీ ఆడియో మాత్రం మంచిగా ఉండాలని. కానీ ఇది కొంచెం కాస్ట్లీయే, కానీ మీరు స్టార్ట్ చేస్తుంటే యూట్యూబ్ మాత్రం ఇంతంతగా తీసుకోవాల్సిన అవసరం లేదు. మనకి బోయాలో కూడా చాలా ఆప్షన్స్ ఉంటాయి, అవి కూడా తీసుకోవచ్చు. జస్ట్ 2000 రూపీస్కి ఆర్ 1500కి కూడా మనకి మంచి మైక్ వస్తుంది. సో నేనైతే చాలా రోజులు పెండింగ్ అనుకుంటున్నా మనీ సేవ్ చేసుకుంటూ ఈరోజు ఫైనల్లీ వీ పర్చేస్ దిస్. అండ్ యా, అండ్ డెడ్ క్యాట్ అయితే చాలా క్యూట్గా ఉన్నాయి ఇవి. అండ్ కేబుల్స్ చూపెట్టలే కదా, దీస్ ఆర్ USB కేబుల్స్ అనమాట టు చార్జ్ ఆల్ దోస్ 3. ఈ 3 చార్జ్ చేయడానికి ఆ కేబుల్స్. ఇది ఏంటంటే ఇప్పుడు DSLRకి పెట్టుకుంటాను. సో ఇది ఓన్లీ వచ్చేసి మన మొబైల్స్కి, ఆండ్రాయిడ్కి కానీ ఐఫోన్కి కానీ ఈ కేబుల్ చాలా అవసరం ఇఫ్ యూ వాంట్ టు కనెక్ట్ రోడ్ మైక్, రైట్? దట్స్ ఇట్ గైస్. మీ అందరికీ వీడియో నచ్చింది అనుకుంటాను. కింద డిస్క్రిప్షన్లో అమెజాన్ లింక్ కూడా ఉంటుంది, అక్కడ నుంచి నేను పర్చేస్ చేశాను. సో మీరు కూడా వెళ్ళి యూ కెన్ చెక్అవుట్. ఆల్సో ఇంకో లింక్ ఉంటుంది, యూట్యూబ్ వీడియో లింక్. దాంట్లో ఏంటంటే ఒకవేళ మీరు మైక్ కొనుక్కుంటే క్లియర్ ఎక్స్ప్లెనేషన్ కావాలంటే ఆ వీడియో చూస్తే సరిపోతుంది అనమాట, ఎలా యూజ్ చేయాలి అనేది. సో ఇప్పుడు నుంచి మన ఆడియో క్రిస్టల్ క్లియర్ ఉంటుంది. సో ఇంకో రీజన్ టు సబ్స్క్రైబ్ టు మై ఛానల్. సరేనా? సబ్స్క్రైబ్ చేసుకోండి, కింద నొక్కండి. అయ్యా సబ్స్క్రైబ్ చేసుకోవట్లేదు. ఇంతకుముందు 1 million వచ్చింది వ్యూస్, కానీ సబ్స్క్రైబ్ మాత్రం ఒక 8,000 7,000 వచ్చింది 1 millionకి. సబ్స్క్రైబ్ చేయకపోతే ఎలా గ్రో అవుతుంది మన ఛానల్, అర్థం చేసుకోండి ప్లీజ్. ఓకేనా? సరే, బాయ్ గైస్, లవ్ యూ.